กะตอนไปโรงหมอบ่ได้ถ่ายพี่น้องเอ้ย บ่สะดวกถ่ายเนาะ เออ ทูญาลูก ทูญา ทู ทูญา ท่านหมอว่าให้ติดตามอาการ 72 ชั่วโมง คันว่าเพิ่นมีอาการฮาก หรือว่าฮาก หรือว่าบ่กินข้าว หรือว่าซึม หรือว่ามีแบบงอแงนะพี่น้องแหละ คิดว่าสิพาไปมุกพู้นแหละเนาะ ก็ภาวนาขอบ่ให้เป็นหยังหลายซะ ทูญาเฮ็ดอะไรทูญา ทูญา ทูญาไหม ทูญาเด้อ ทูญา เฮ็ดที่นอน เฮ็ดอะไรที่นอน เฮ็ดที่นอน ทูญา ทูญาก่อน ทูญา ทูญาลูก ทู กะหลิ้นอยู่ได้เลย ใส่หูเด้ ใส่หู หู หูอยู่ใส่หู หูนี่แหละ หูเด้อ หูอยู่ใส่หู หัวอะนะ หัว ปากเด้ ใส่ปาก หู หู ใส่ปากเด้ ใส่ปาก ใส่ตาเด้จ้ะ ตาเด้ ตา หูดังอะนะ อยากลืมเลย หูดัง ปากอะนะ ล้มเทื่อเดียวกระทบกระเทือนบ่ ลืมเบิดบ่ เฮ้ย เออ อ่ะ เอา เปิดภาพมาพี่น้องเอ้ยเนาะ เตอ อากาศ เข้าเดือนเมษาแล้วทุกคน เลยเข้าเดือนเมษาแล้วเด้อ พ่อแม่พี่น้องป้องปายเบิดสุขุสุคนเอ้ย เข้าเดือนปีใหม่เด้อ หรือว่าสงกรานต์นั่นเองพี่น้องเอ้ยเนาะ อากาศก็ฮ้อน อ้าวๆ ฮ้อนๆ แต่ก็ยังมีลมอยู่เด้ทุกคนเอ้ย ยังมีลมอยู่น้อยหนึ่ง ก็บ่ได้ไปอัปเดตมะนาวนี่ บ่ได้ไปนาเพิ่นห้วย ตั้งแต่เป็นไข้เนาะ เว้าเรื่องมะนาวมา แล้วก็วานนี้ก็บ่ได้ถ่ายคลิปหยัง ไปเวียกพี่น้อง เมื่อวานนี้ก็ได้ไปอันน่ะ ไปเฮ็ดบุญเฮือนอ้ายฮักพี่น้องเอ้ยเนาะ เพิ่นเฮ็ดบุญเฮือน ไปกินเลี้ยงสังสรรค์กันเล็กน้อยเนาะ เลยบ่ได้ถ่ายคลิปพี่น้อง ก็คือว่าตอนนี้ก็กำลังเดินทางพี่น้องเอ้ยเนาะ กำลังเดินทางไปเวียกหั้นแหละ แล้วก็หลักๆ ก็พาโมเน่ไปโรงหมอพี่น้องเอ้ย พาลูกสาวไปโรงหมอก่อน โอ้ย อ่ะ เปิดภาพ เปิดคลิปมาก็ได้พี่น้องเอ้ยเนาะ โมเน่ก็นั่งอยู่ทางข้างนี่แหละ เพิ่นกินนมอยู่ แม่เพิ่นอยู่ แห่นมอยู่ สิบ่ได้ถ่ายให้เบิ่งเด้อพี่น้อง ให้เพิ่นกินอิ่มก่อน กราบทักทายสบายดีเด้อ อีพ่ออีแม่ ป้าลุง พ่อเฒ่าแม่เฒ่า ปู่ย่า เบิดทุกคนทุกท่านเด้อ ที่เบิ่งที่ชมคลิปอยู่ พบๆ กันกับตุสิตพี่น้องเอ้ยเนาะ พบๆ กันวันที่ 2 เมษา นับถอยหลังแล้ว บาดนี้สงกรานต์ปีใหม่พี่น้องเอ้ยเนาะ ได้ผู้ไปทำงานอยู่ไทยก็กลับมาบ้านแล้ว มาหลิ้นสงกรานต์อยู่ลาว บางคนก็หลิ้นอยู่ไทยเลย หรือว่าบางคนอยู่ต่างประเทศ อยู่อเมริกา อยู่ฝรั่งเศส อิตาลี เยอรมัน สวีเดนเนาะ บางคนก็กลับมาบ้านเกิด บางคนก็มาไทย ผู้อยู่ไทยกับบางคนก็มาลาว มาหลิ้นสงกรานต์เนาะ มาเยี่ยมบ้านแหน่พี่น้อง วันอันเริ่มตั้งแต่นี่แหละเนาะ ตั้งแต่วันที่ 4 ที่ 5 เนี่ย เดือนนี้แหละ เริ่มทยอยมาแล้ว ลาพักแล้ว หัวหน้าพักงานมา จั่งใดกะพากันระมัดระวังเนาะทุกคนเลยเนาะ คอยขี่รถรางก็ได้ ตุสิตก็คือกัน สิมีสติ แล้วก็ขออวยพรให้พ่อแม่เอฟซีทุกคนเด้อ อยู่ดีมีแฮงเด้อทุกคนเด้อ ปีใหม่ ขอให้สุขภาพแข็งแรง โชคหมานร่ำรวย สงกรานต์เบิดสุขุสุคนพี่น้องเอ้ยเนาะ ใกล้สิเข้ามาแล้ว หลิ้นกินให้มีสติ ตุสิตก็สิมีสติพี่น้องเอ้ยเนาะ ผมว่ากำลังพาโมเน่ไปโรงหมอ เนาะ อ้าย ล่มพี่น้องเอ้ย ล่ม ล่มหัวกระแทกใส่กะโหลสามเทื่อ ล่ม ล่มแต่มื้อคืนนี้ มื้อคืนนี้ก็พ่อก็เฮ็ดจอกน้ำเหี่ย กำลังไปสิไปหาแนวมาเช็ด ลูกสาวพัดแล่นมา บาดนี้โมเน่ก็แล่นมา แล่นมากับพลาด พลาดล่ม โอ้ย บัดไป งอนลง แม่ก็แล่นนำหลังอยู่ แม่ก็เอาบ่ทัน แม่ก็ได้ฮับนำบ่ทัน เหลือใจพี่น้องเอ้ยเนาะ ก็มาเมื่อคืนนี่ก็เจ็บมาเมื่อคืนนี่ก็ป้อนข้าว กินข้าวก็ปกติ บาดนี้กินข้าวปกติ ดิ้นหัวปกติ ตื่นนอนมา แม่อาบน้ำให้ บาดนี้อาบน้ำให้ หลังจากแม่อาบน้ำให้ตอนแลงแล้ว พลาดล่มอีก แม่ก็เฮ็ดล่มอีก บาดนี้ ลาวบัดดื้อเนาะ กำลังย่าง เด็กน้อยกำลังย่าง ล่มอีก หัวฟาดใส่กะโหลอีก บัดไปอีก โอ้ย ผู้เป็นพ่อเป็นแม่สิแหละเนาะ ได้ว่าฮู้แหละความฮักของพ่อของแม่พี่น้องเอ้ย ลูกไห้ อยากไห้นำ ลูกหัวก็หัวนำ ลูกเจ็บอยากเจ็บแทน เพิ่นว่าเนาะ มามื้อเช้า มื้อวางกี้นี่อีก แม่ผัดกินข้าว บาดนี้ พ่อผัดพร้อมสิอาบน้ำ ผัดปะโมเน่ไว้กับย่าสองคน ย่าน้อยกับย่าใหญ่เพิ่น อยู่ห้อง เพราะว่าล่มอีกอะนะ พลาดน้ำล่มหัวน้องอีก พอดีสามเทื่อ นับตั้งแต่เมื่อคืนนี่ บ่ได้ บาดนี้สิพาไปกวดไปส่องเบิ่งก่อนพี่น้อง ย่านสมอง ย่านสมองเคลื่อน สมองบวมเนาะ เป็นจั่งใด สิพาไปเบิ่ง ส่องเบิ่งอยู่โรงหมอเวียด เบิดแล้วบ่รู้ได้ล้านหนึ่ง เข้าไปนั่น หากอัน ส่งถามหมอเชี่ยวชาญเพิ่น เมื่อคืนนี้เพิ่นบอกว่า มีแต่เฮาสังเกตเบิ่งอาการเพิ่นว่า แต่ว่าส่วนหลายเด็กน้อยนี่ คันส่ำใดส่ำหนึ่งนะ เขาสิบ่เป็นหยัง เพราะว่า อัน เพิ่นเขาเอิ้นว่าก็มีหยัง ร่างกายเขามันอันนั้นหั้นนะพี่น้อง กับ อันว่าแนวตาบ่เห็นก็มันมีแนวฮับนะ เด็กน้อยนะ เพิ่นสิบ่ให้เป็นหยังหั้นนะ อาการนี่หนึ่งนี่แม่น ถ้าว่าลาวกินนม ลาวกินนมแล้วลาวฮาก ลาวฮาก ลาวเอี๊ยะออก ลาวฮากออกแล้วแม่นอันน่ะ อาการโรคเกี่ยวกับสมองถูกกระทบกระเทือนเนาะ หรือว่าคิงลาวสิฮ้อนเป็นไข้ หมอว่า หมอเชี่ยวชาญทางด้านเด็กน้อย ปรึกษาเพิ่นน่ะเมื่อคืนนี่นะ แล้วก็ เพิ่นก็สิบ่ลิ้นบ่ซื่น สิซึม แต่มื้อเช้านี่ตื่นมาก็ลิ้นแต่ปกติ แล่นหัวหยอก กินข้าวกินน้ำอย่างปกติ มาล้มอีกวางกี้นี่แหละ จั่งว่าแม่เพิ่นนี่บ่สบายใจ ข้อยก็บ่สบายใจคือกันพี่น้องเอ้ยเนาะ ก็เลยต้องได้พาลูกไปแหละมื้อนี้ ไปโรงหมอไปกวดเบิ่งก่อน เงินคำผัดแฮงหายาก ลูกผัดแฮงเจ็บแฮงเป็น โอ้ย พี่น้องเอ้ยเนาะ ทุกคนเด้ วิดเกาะเข็นเห็นให้ อย่าเป็นหยังหลายเด้อ ลูกนอนเลยพวก กินนมแม่นอนเลย ดูดนมนอนเลย อ่านกันเลย ส่วนตุสิตกะ ร่างกายก็ปกติ พี่น้องเอ้ยเนาะ ไข้แน่แล้ว เป็นไข้เซาแล้ว ยังเหลือแต่ไอ ไอกับอันเจ็บคอหน่อยหนึ่ง สักยาเบิดอยู่สี่เข็ม สักยานะ สักยาเบิดอยู่สี่เข็ม จั่งไข้ขึ้น ส่วนมะนาวบัดนี้พี่น้อง มะนาวกะเงิน รวบรวมเงินสิซื้อรถไถเพิ่นนี่ก็ยังมีอยู่ 45,000 ยังมีอยู่ 45,000 คือเก่าพี่น้องเอ้ยเนาะ ยังบ่มีหยังเปลี่ยนแปลง ก็เบิ่งไปเรื่อยๆ เมื่อกี้นี่เพิ่นก็มาเฮือนอยู่ เพิ่นมาว่าสิให้ถ่ายอัปเดตเพิ่น เพิ่นมาฮอดเฮือนได้ก็เลยวุ่นวายเรื่องหมู่นี่ล้มนี่ก็เลยสิพาหมู่นี่ไปโรงหมอก่อน เลยบ่ได้ถ่ายมะนาวเนาะ เป็นอันใด เป็นห่วงลูกเนาะ ต้องเบิ่งลูกซะก่อนพี่น้อง โอเค ทุกคน เดี๋ยวตุสิตสิขออนุญาตขับรถก่อน ฮอดโรงหมอสิถ่ายอัปเดตเบิ่งว่าหมอเพิ่นสิว่าจั่งใดเนาะ ก็บ่ให้เป็นหยังหลายนะ ปึ๊บ เปิดภาพมาอีกทุกคนเลยเนาะ กะตอนไปโรงหมอบ่ได้ถ่ายพี่น้องเอ้ย บ่สะดวกถ่ายเนาะ เออ ทุญาลูก ทุญา ทุ ทุญา ท่านหมอว่าให้ติดตามอาการ 72 ชั่วโมง คันว่าเพิ่นมีอาการฮาก หรือว่าฮาก หรือว่าบ่กินข้าว หรือว่าซึม หรือว่ามีแบบงอแงนะพี่น้องแหละ คิดว่าสิพาไปมุกพู้นแหละเนาะ ก็ภาวนาขอบ่ให้เป็นหยังหลายซะ ทุญาเฮ็ดอะไรทุญา ทุญา ทุญาไหม ทุญาเด้อ ทุญา เฮ็ดที่นอน เฮ็ดอะไรที่นอน เฮ็ดที่นอน ทุญา ทุญาก่อน ทุญา ทุญาลูก ทุ กะหลิ้นอยู่ได้เลย ใส่หูเด้ ใส่หู หู หูอยู่ใส่หู หูนี่ลูก หูด้วย หูอยู่ใส่หู หัวอะนะ หัว ปากได้ ใช้ปาก หู หู ใช้ปากดิ ใช้ปาก ใช้ตาเด้จ้ะ ตาเด้ ตา หูดังอะนะ อยากลืมเลย หูดัง ปากอะนะ ล้มเทื่อเดียวกระทบกระเทือนบ่ ลืมเบิดบ่ เฮ้ย เออ อ่ะ ลาวสิจื่อดอก ลาวเห็นกล้องเลย ลาวแบบสิทุญาเองอะนะ ทุญาแล้วดอก เห็นกล้อง ไป มาเฮือนป้ากึมเพิ่นเด้อ อันนี้พี่น้องเด้อเนาะ พาเพิ่นมาแวะเฮือนป้ากึมเพิ่น ไปกวดที่นี่กะเบิดอยู่ ประมาณ 500 บาท ประมาณ 500 บาท บ่ได้เฮ็ดหยัง เอาแต่ยาให้ เพราะว่ามันเอ็กซเรย์ไปก็บ่เห็นหยัง เพิ่นว่าหมอว่า ใช่ลูกไป มีแต่ให้ติดตามอาการ 72 ชั่วโมง ปาลง พุ้น หูก้นเพิ่น หูดากเพิ่น ลงไปหาป้า ลงไปหาป้ากึม รถสองไอ้น้องเพิ่นคือกัน ทำอะไร เฮาก็บ่กล้าทำโลเลๆนะ เฮาก็ ระวัง เพิ่นยังลมโทรศัพท์กับลูกค้า แป๊บหนึ่ง จ้า จ้า คนบางคนก็ฮ้อนแล้ว อยากเมือแล้ว คนบางคนก็ ใส่ไอ้โหน่งเลย ใส่ไอ้โหน่งเลย ใส่ไอ้โหน่ง ใส่ไอ้โหน่งเลย เป็นตลดลาว อ้าว รถเราเบิดสองบ่น่ะ รถขวัญใจรถแต่ง อันนี้รถลูกสาวกึม รถไอ้โหน่ง รถวัยรุ่น ให้อุ้มแน่ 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 ไปกินขนมไป นี่ๆ ป้ากึมมีขนมให้เด้ นี่ๆ คือแพ้แต่จักควงแต่แบบ บ่ อันนี้ เพราะว่าเบิ่งนั่นเบิ่งนี่ได้แล้ว มีขนมมาดิ เบิ่งนั่นเบิ่งนี่นะ อ่ะ มา ไปกึมอุ้มบัดนี้ ไปเบิ่ง ไปกิน ไปเบิ่งแมวไป ไปเบิ่งกระโปงบัดนี้ มีกระโปงอยู่หั่นนี่ หลังบ้านไปบ่ กินนี่ยังหยอกพ่ออยู่ ไปเบิ่งกระโปงไป กระโปง ไปเบิ่งนั่นเบิ่งนี่เบิ่งนี่ แหม เราสละได้พี่น้อง เราใหญ่เลย กระโปง ใช้กระโปงไอ้หนุ่มเด้ พาเราเบิ่งนั่นเบิ่งนี่เลย กระโปงไอ้หนุ่มเด้ ใช้ ใช้ นี่กินหยัง ขนมน่ะ โอ้ย มีขนมซ้ำ ป้ากึมบ่ได้ซื้อขนมมาซ้ำ กินขนมแล้วก็ตุ้ย สบายดีป้าลุงว่าสิ หากะมาแต่พาเมียสาวทงไปซื้อเครื่องแรกเกิด เมียไผน่ะ เมียป้าทงสายบุญน่ะเด้ ได้เมียได้ลูกแล้วเรากะ ทงยายทงเผาถ่านนะ แม่น เออ เอ้า คือเจ้าคือได้ไปอ่ะน่ะ เอื้อยสลาเพิ่นอีโต้น เออ ก็เลยว่าไปเนี่ยสาวกึม ว่า น้องพามีอัปเดตบ่ ก็บ่ได้อัป แต่ว่าเราอีโต้น แต่ว่าผัวเรากะ คือฮู้ซะ คือว่าเพิ่นได้ลูกซะ เราถือพาเมียเรา เรากับเมียเราดำเนินการช่องเราต่อ แต่เราน่ะบ่ได้สูงเฮ็ด เออ บ่าวทงเนาะ แม่น บ่าวทงเผาถ่านตะกี้หัวดังได้ น้องทงสู่ชีวิต เนื้อหอมแล้ว ญาติกันนะ แม่น กระทึก ญาติกัน เดี๋ยวนี้ตดก็บ่เหม็น ไผก็บ่ไปใกล้ เดี๋ยวนี้ตดก็บ่เหม็น คือซุมื้อนี้ เรา โอ้ย แบบไผก็ว่าเรา นอนเว้นก็ย่องเอาติ ตะกี้ติ ไผก็ว่าขี้คร้านเลย เขาไปด่าแล้วแซวบัดเอื้อยสลาอีโต้นเมียเรา ตะกี้ไอ้สา ตะกี้นอนเว้นก็บ่ให้เว้า แล้วบัดซุมื้อนี้ถูกเปิดเผยแล้ว ความจริงถูกเปิดเผยแล้ว อะกุ้ยว่ะ ทางผู้ใหญ่ใจดีว่า เอาแต่เมียแล้วก็ลูกเราเด้อไปเลี้ยงข้าว กินอาหารหรูๆ ไปซื้อเสื้อผ้าหน้าแพรจัดเต็ม บาดบ่าวทงได้บ่ให้ไปนำบ่ซะ บ่ บ่าวทงเราเบิดบุญเลยพี่น้อง แต่ละคนเบิดบุญเนาะ บ่อยากว่าดูถูกเขา แต่ว่านี่มันมีให้เบิ่งเนาะ คันมันบ่แม่น มีขึ้นมีลงดิ คันบ่แม่นเนื้อแท้ทองแท้ มันกะสิเบิดไปเนาะ แกะได้ไหม เอาให้เราบ่แกะให้เราเนาะ ความที่ว่าอะ หวานเลยไอ้เลยค่ะ บ่เอา กินแต่ เอา กินแต่ทางนอกนี่ กินได้อยู่ทางนอก กินโลด เอาบ่เงินป้ากึมเอาให้ กินโลด เอาบ่เงิน เอาบ่เงิน หา มันก็ฮู้จักแกะได้ มันจะกินใส่มันนะ ฮู้จักสิ แต่ข้าบ่ได้เจอกันอาทิตย์หนึ่ง รู้สึกว่าฉลาดฉลาดเนาะ เนาะ กินน้ำได้ค่ะ ฉลาดจนล้มหัวน็อกฟื้นจังซี่ เบิ่งดื้อแท้ นี่ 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 นะ ป้า ฉลาดก็ฉลาด แฮก็แฮเด้อบัดนี้เด้ กินดีๆ ลูก เห็นยังอันนี้คือว่าอยากน้ำ บ่เป็นหยังดอก เทวดาคุ้มครองเด็กน้อย เบิดเงิน 500 ที นี้ ตกเปะก็บ่เป็นหยังดอก นี่แหละมันเป็นน้ำไปนี่แล้วย่างมาบัดนี้ บ่เป็นหยังดอก ย่างมาเลยลาดบ่ได้ครึ่งเนาะเด็กน้อย บ่เป็นหยัง บ่เป็นหยังเนาะ แซ่บบ่ลูก เจ็บบ่ลูก แซ่บบ่ บ่เป็นหยังดอกเนาะ กอดก็บ่ได้ หอมก็บ่ได้ สะอาด คือใหญ่คืออะไรบัดนี้ เฮ้ย เฮ้ย แซ่บทุก บ่สุกเด้ ลูกสุกเด้ เอิ้นหาแม่ ลูกสุกไปใส่เลย ใช้เงินน่ะ ไปเมือบ่ ไปนับเบิ่ง มดตะนอยก็ I love you เมือบ่บัดนี้ มื้อนี้ บ๊ายบาย เมือบ่ เมือบ่ บ๊ายบายให้พ่อเมือ ควักแม่ไว้ ควักเอาแม่ไว้ ควัก ควัก ควักเอาแม่ไว้ ควัก ควัก ผู้แห่งคือผู้แห่งเป็นผู้ควักก็เป็น ใส่ลูก เออ กับโก้นะ โอ้ย กับโก้ก็มีได้ ค่ะ มันบ่มีเฮือนแล้ว มันบ่มีกระโปง เพดานเราก็โยดเลยน่ะเนาะ มันแคมทาง คนหัวใส่ไปจักบ่ บ่ มันอันนั้น มันไก่ทางมันกรอบ ใส่ เจ้าสิเอาหยัง เจ้าสิเอาหยัง เอาเงินนะ เอาเงินมาจ่ายลูกค้าให้ป้ากึมเด้อ ยินบ่ อันเด้ เด้อ เมือบ่ เออ เมือ เมือ เออ ผู้ ควักเอาแม่ไว้ ควักเอา ควักเอา โอ้ย โอ้ย ผู้แห่งคือ ผู้ ใช่ ใช่ เออ เออ ป้าไปเบิ่งหนูนะ หนูตายวานนี้ เออ แต่ท่านหมอเพิ่นว่าให้ติดตามอาการ 72 ชั่วโมง บ่เป็นหยังดอก 3 มื้อ คันเรากินข้าวกินน้ำปกติกะอันนั้น ขอหยัง ก็กันมื้อ อ่ะ สมมุติอ่ะ มาไป มาไป อ่ะ ทุกคนเอ้ยเนาะ สิปิดคลิปอยู่นี่แหละ เฮือนเอื้อยนี่แหละ น้อยเนาะ กะภาวนาให้หมู่นี่บ่เป็นหยังหลาย ให้เพิ่นใหญ่ตื่ม เพิ่นเอิ้นว่าเนาะ เด็กน้อยล้มแหละใหญ่ตื่ม เทวดาคุ้มครอง เอา เพิ่นมีนางฟ้า มีเทวดาอยู่ข้างๆ นะ เด็กน้อยนะ ว่าซั่นซะ อารักขา อารักขาเพิ่นเอิ้น โอ้ย พอเราต้องมาอยู่คอแดงนี่นะ มันยังดากนี่นะ เอาทาใส่ดูค่ะ นะ เอายาหม่องทาที่ยันเม็ด ยันหมดกัดบ่จัก เท่าไหร่อันนี้ 50,000 เอา โอเค พี่น้องเอ้ยเนาะ คลิปนี้ก็สิได้ขอตัวจบคลิปเด้อ พ่อแม่พี่น้องเอ้ย ขอให้ทุกคนทุกท่านอยู่ดีมีแฮงพี่น้อง สบายดี